Kormo bwkhakste sakham nogo cha sal diporni damtham soti brwichi swk tamni jorao sakham tang bedekni adongrok phaiwi naiphikya. Logi tongo Kormo bwkhakste sakham nokni sakmanirok. Sakham nokni beser bwsa joto chini naikha. Aro manjak phaikha Doctor Supriya Malik, Director Health Service and Doctor Komol Reang, Chief Medical Officer, Gumti District. Borok karwibo tongo Korbo bwkhakste sakham nokni SDMO Doctor Dhanmoni Tripura. মানে প্রত্যেকটা ওয়ার্ড খুব সুন্দরভাবে সাজিয়ে রেখেছেন আমাদের এসডিএমও সাহেব, এবং পাশাপাশি সব জায়গাতেই আমরা দেখেছি যে মানে ওটি ফেসিলিটির জন্য চেষ্টা করছেন, ওটির জন্য তাড়াতাড়ি খোলা যায়, তার জন্য সিএমও সাহেবও সব কিছু দেখছেন, মানে কীভাবে কী করা যায়, যন্ত্রপাতি কীভাবে আনা যায় কিংবা ইনফ্রাস্ট্রাকচারটা রেডি করা যায়। এবং আমাদের যে ব্লাড স্টোরেজটাও আমরা চেষ্টা করছি, কারণ এটা প্রত্যন্ত অঞ্চল, এখানে যে মানুষরা আসছে তাদের জন্য যেন সুবিধা হয়, তার জন্য আমরা ব্লাড স্টোরেজটারও আমরা অতি সত্বর খোলার চেষ্টা করছি। এখানে ল্যাব পরিষেবাটা দেখলাম বিপিএইচইউ মডেলে মানে শুরু করা হচ্ছে, তার জন্য সব যন্ত্রপাতি তো সব এসে গেছে, কিছু যন্ত্রপাতি আমাদের কিছু ক্রয় করতে হবে, কিনতে হবে, সেই প্রসিডিউরগুলো চলছে আমাদের এখানে। আমরা চেষ্টা করবো যে প্রত্যন্ত অঞ্চলে যে মানুষরা আছে ওরা যেন সুন্দরভাবে সেবা পায় এবং সুন্দর পরিষেবা পায়, তার জন্য আমাদের যে এখানকার চিকিৎসকরা দেখলাম, চিকিৎসক, স্বাস্থ্যকর্মী সবাই দেখলাম যে নিজেরা এখানেই থাকেন এবং এখানে ভাই বোনের মতোই থাকেন, আত্মীয় স্বজনের মতোই থাকেন, পরিবেশটাকে সুন্দর রাখেন এবং আমাদের স্বাস্থ্য পরিষেবাকে আরও উন্নত করার জন্য ওরা নিরলস প্রচেষ্টা চালিয়ে যাচ্ছে। আমাদের সঙ্গে আমাদের সিএমও সাহেব আছেন, ডক্টর কমল রিয়াং, উনি মানে আমাদের chief medical officer Gomti ডিস্ট্রিক্ট, উনি বিস্তৃতভাবে বলতে পারবেন এই ব্যাপারটা। এই ডিস্ট্রিক্টে, গোমতী ডিস্ট্রিক্টে আমাদের ডিস্ট্রিক্ট হসপিটালেই first referral unit. তো এর মধ্যে অমরপুরটা এই বছরেই চালু হয়ে যাবে। ওখানের যে ওটি ফেসিলিটির যে ইনফ্রাস্ট্রাকচার ডেভেলপমেন্টের কাজ চলছে, ইনস্ট্রুমেন্ট, ইকুইপমেন্ট এগুলি প্রকিউরমেন্টের পর্যায়ে আছে। এবং নেক্সট আমাদের টার্গেট হবে এই করবুক সাব ডিভিশন থেকে আমরা first referral unit করে এখানে gynaecologist, DHO sir তো বলছেন গাইনোকোলজিস্ট, অ্যানাস্থেসিস্ট আস্তে আস্তে দেওয়া হবে, তো চাইল্ড স্পেশালিস্ট। তো এর আগে আমরা এখানে ওটির যে জায়গাটা আছে অলরেডি আইডেন্টিফাইড, ওইখানে ওটি সেট আপের জন্য ইতিমধ্যে এনএইচএম থেকে কিছু ফান্ডের প্রভিশন করা আছে। আমরা হোপফুলি আগামী বছর এখানে ওটি চালু করতে পারবো। ব্লাড ব্যাংকের কথা তো বা ব্লাড স্টোরেজের কথা আমাদের ডিএইচও স্যার বললেন। তো এখানে যদি এফআরইউ বা first referral unit হয় এই সাব ডিভিশন হসপিটালটা, তাহলে প্রত্যন্ত এদিকে গোড়াকাপা, শিলাছড়ি, এদিকে তীর্থমুখ অঞ্চলের লোকেদের জন্য খুবই সুবিধা হবে। কারণ এই মুহূর্তে কোনো কিছু হলে ওদের উদয়পুর যাওয়া ছাড়া কোনো উপায় নেই। তো এই ফার্স্ট রেফারেল ইউনিটটা যদি চালু হয়ে যায়, তাহলে এই অত্র এলাকা তথা করবুক সাব ডিভিশনের যে লোকেরা খুব সুবিধা হবে। Kokborok কিছু। Hingke jotono hambai chini Korbuk Sub Division Hospital ni wngwi ang SDM wngwi jotono kha kaham yapharo. Tini oro phaikha DHS, Director Health Service, Doctor Supriya Malik sir. Hingke chini tei majak phaikha oro Doctor Komol Reang sir, bo wngkha Chief Medical Officer Gomati District. Chini oro khe chwng tabuk Doctor Chiranjit Noatia, bo khe District Immunization Officer. Hingke chwng oro tabuk onno medical officer bo chwng oro manjakha. Hingke chwng oro obo borokno hambai ma rwo. Tini omo hai ekdom para bisingo sub division hospital jaga o borok phaikha. Phaikhe chini kwbangma je kwrwino chwng chini je demand tongmani je problem tongmani chwng borok saimankha. Ebong borok je nangmani borok je chwngno je rwnai hinmani abono chwng belai kheno hambai yapharo. Borok ang asa khlaigo borok public service ni bagwi borok tei bwskango chini obono nainai. Ebong borok gosibo thangkha, borok obo naiwi omo hai jodi se chwngno aro subida jodi rwkha hinkhe, including staff tei infrastructure tei instrument jodi rwkha hinkhe, chini bwskango tei Korbuk sub division chwng tei kaham khe service rwi mano. Jotono hambai. খেতে পারবো, তাতে খেতে পারবো। উপরে আছে? উপরে আছে। আর কিটা লাগে? ভগবান। থাকলে তো আমি ঠিক থাকতে পারি। আমার তো ডর লাগে জয়দীপে। বুঝলি? জয়দীপের ডর আমার। জয়দীপের ডর লাগে। কারেন্ট নাই, স্যার। আচ্ছা, মানে হেভি দুষ্ট আর কি। কোন সময় কিটা করে? হ্যাঁ, সুন্দর। Solid. TV আছে চারিটা, আমরা পরে ওইটা পাইতেছি না, ওইটা টিভি লোক পাইলে এখন লাগাই দেবো। টিভি? হ্যাঁ। বাহ। Wall cooker, sir. হ্যাঁ, বিআইসি মনে হচ্ছে। সুন্দর। আমার ডিএমও কই?